তোমার চোখে আকাশ আমার চাঁদ যার পূর্ণিমা, ভেতর থেকে বলছে হৃদয় তুমি আমার প্রিয়তমা। निशानों में हिस्सा फिर किसी को ना दिया, इश्क तेरे बिना भी मैंने तुझसे ही किया। हो हम नवा मेरे तू है कौन। ইচ্ছে করে একটা ঘরে থাকবো দুজনায়, করবি রান্না মাজবি বাসন আমার চিন্তা নাই। পাট্টা সেট শট। আমার সোনার বাংলা, আমি তোমায় ভালোবাসি, চিরদিন তোমার रब से तुझे मांगा करे, ऐसा दीवाना हुआ है ये दिल आपके प्यार में। तुझे मेरे रब ने मिलाया, मैंने तुझे अपना बनाया, अब ना बिछड़ना खुदाया, मोहब्बत रूह की है। কেন হলো এমন ভেঙে দিলে মন, ফেলে গেলে শুধু রে এত ভালোবাসা, মনের যত আশা হারিয়ে গেল। ভাবলাম কাল তো পরীক্ষা, আজ সারা রাত ফাটিয়ে পড়তে হবে। রাত এলো, বই খুললাম, ভাবলাম একটু পড়ি, তখনই ফেসবুক বলে কিরে আরোহী এত পড়ে কি করবি, আমার টাইমলাইন থেকে একটু ঘুরে যা। টাইমলাইনে ঘুরতে গিয়ে রাত কভার। ভাবলাম পরীক্ষার হলে যাওয়ার আগে একটু পড়বো, কিন্তু পড়ার হলো না। পরবর্তীতে ভাবলাম সামনে তো বান্ধবী বসবে, ওটা দেখেই মেরে দিব। কিন্তু পরীক্ষার হলে বান্ধবী আমাকে কি বলে জানো, সে নাকি কিছুই পারে না। এখন রেজাল্ট দেওয়ার পরে দেখি সে A+ পেয়েছে। এখন তুমি বলো তো দোষটা কার, আমার না আমার বান্ধবী? मुझको बरसात बना लो, एक लंबी रात बना लो, अपने जज्बात बना लो जाना। झिलमिल सितारों की छैया, लूंगी मैं तेरी बलैया। झिलमिल सितारों की छैया, लूंगी मैं तेरी बलैया। मम्मी को लगे मुमताज, दिखाई तेरी फोटो, वो बोली ओहो, मैंने पूछा आपको तो नहीं है तेराज, तेरी मेरी जोड़ी पे उन्हें है विश्वास, बस मुझे तू न करना निराश। हम सर कोई ऑनलाइन हूँ पर तेरे लिए नहीं। दिल का दरवाजा खोल दिया, तेरी मम्मी को भी बोल दिया, आंटी मैंने इसको लव स्टोरी में लीड वाला रोल दिया। तेरे भाई की टेंशन नहीं है मुझे, उसे बोल दिया मैं चाहूँ तुझे वो प्यार से माने, ठीक है नहीं मेरे बाउंसर्स देखेंगे उसे।